난 몸에서 냄새가 잘 안 나는데 머리는 안 감으면 되게 빨리 떡지는 스타일이라 나갈 때는 무조건 안 감고 나간다는 선택지는 없음. 민폐잖아. 그러니까 이게 그냥 딱 그거임. 이제 내가 키가 작으니까 역으로 생각을 하면은 그냥 딱 그건 거야. 내 옆에 180, 190의 남자가 있는데 이 사람이 한여름에 땀 뻘뻘 흘리고 있는데 데오도란트도 안 쓰고 내 옆에서 앞니를 풀풀 풍기면서 서 있다고 생각을 하면은 힘들잖아요. 똑같은 거야. 왜냐면 내 시선 바로 밑에 정수리가 있는데 머리 냄새가 나면은 싫잖아요. 진짜 오늘 왜